오늘 전남 지역에 내려졌던 대설특보가 모두 해제됐지만 도로 살얼음 등 운행과 보행에 각별한 주의가 당부됩니다. 오늘 아침 최저기온은 목포 영하 4도, 무안 영하 7도, 한평 영하 8.8도로 예상되고 낮 최고기온은 목포가 7도, 무안 6도, 한평 6도로 어제와 비슷한 수준을 보이겠습니다. 전남 일부 지역에 내려졌던 강풍주의보도 해제되면서 주말 동안 통제됐던 전남을 잇는 여객선은 74척 가운데 한 척을 제외하고 모두 정상 운행하게 됐습니다.